피카츄 있어? 피카츄이다. 응, 피카츄 이자. 내 미쳤어, 피카츄 이자. 여기서 파는 거야. 저쪽 가운데. 근데 먼저 눈으로 보고 바비큐 마시멜로. 나 마시멜로 별로. 일요일에 아버지 아버지 집에 가서 바베큐 먹을래? 언제? 내일. 내일? 마시멜로. 그래, 데려가야지. 아니, 안 좋다는 좀 준다? 어떤 거? 엄청 컸지? 얼마인데? 비싸. 16. 18이야? 16. 18에 넣어. 아빠 일로 와 빨리. 정수기 살까? 아니 원조해? 그거 그냥 고대 다른 거 또 있잖아. 저거 있는데. 내려가봐. 아빠 밀어. 좀. 야. 근데 아빠 뭐 일로 가. 정수기. 에휴 저기 있네 정수기. 삼센트 로봇이다. 알아서 해주는 로봇. 근데 좀 내가 보기엔 약하게 해놓은 건데 조금 응? 약해. 어? 여원아 이리 와. 그거밖에 있어. 이거 맥주. 저기 또 LG에 있는 거. 와우. 와우. 아이 깨끗. 아 가요. 아이 깨끗한데? 그거 말고. 누가 봐도 깨끗하지 않아? 이거 테팔도 있네 아빠. 옷 가지마. 테팔. 테팔 해볼까? 물 강한데? 너무 강해. 물 강해서. 샤오미도 해볼래. 안 그러면 삼성 할까? 어? 이것도 해. 이거 아? No. no face. no face. 왜 안 맞이게? 안 맞이게. LG. 아빠 안 맞이게. 위니 또 위니. 위니 또. 게임기다. 아이디어 게임기다. 재밌겠다. 어머 저기 게임기. 무거운데 괜찮겠어? 그냥 금방 해놓은 것 같은데. 응? 금방 아니야? 그 친구 배터리를 우리가 그때 그거 덜 사서. 어떻게 해줘? 나도. 아니 밑에 있는 건데. 그렇지. 닌텐도. 봐봐 앞에 닌텐도. 닌텐도 알아? 닌텐도 하나 있잖아. 저기 또 이거 할래.
그거 좋아했어? 우와, 파도가 깨물다. 얼마라고? 엄마, 파도가 깨물이야. 파도가 깨. 맞아. 통통한 거야. 시루 바뀐 끼를 너 뭐야? 통통해야 돼. 어? 뭐 있어? 우와, 원래 또 있네? 그냥 테팔라면 안 되니? 응? 테팔라는 거 안 되니? 테팔도 괜찮은 거 같아. 봐봐. 저건 아무튼 우리는 들고 가야 돼. 삼성 해라. 삼성 싫어요. 편하게, 편하게 해라. 민영아 잘 가. 엘렉트로락스. 테팔도 괜찮은 거 같아. 해볼까? 진짜 세게 있는 거 보니까. 아, 그러면 샤오미? 이거 어떻게 했나? 이거 어떻게 어떻게 해요? 가벼워요? 이거 어떻게 가벼울 수 있어? 소파까지 해놓은 거 있잖아. 하나? 소파까지. 소파? 데팔트 괜찮은 것 같아. 가격도 좋았고. 엘렉트로락스도 있냐? 엘렉트로락스도. 근데 뭐라? 아빠 닌텐도가 그렇게 비쌀 줄 몰랐어. 왜? 34만 원. 이제 가자. 잘 봤어요. 가격적으로 보면은 풀단 그냥 저렴 풀단 두 정도밖에 안 되는 거 아니에요? 내려가봐요, 이제. 얘네들 꼭 거기 매달려야 되니? 매달리지 말라고. 걸어 가라. 빨리. 근데 닌텐도 대신 이건 앞에 내려가봐. 나는 자동 칫솔이 부럽다. 얘들은 그 자동 칫솔이 부럽다. 손 매달려. 나중에 딴 패드 하나 살려고. 패드가 뭐야? 게임 패드? 그거 같은 거? 어, 나도 할래. 게임을 그렇게 보면은 키보드가 패드로도 해. 와, 파자마 게임 하고 싶어. 파자마는 파자마 게임. 러브콜.
저기 가자. 아, 알겠어. 엄마 사진 찍는 거지? 내려가봐, 박사님. 이번에 내려가봐. 매달리는 게 더 힘들겠다. 당연아, 안 땡겨도 돼. 어? 와우. 가십시오. 아빠, 여기 작은 통이야. 여기 저기 작은 통에서 여기 그가 지난번 그거 어디 있니? 여기 에어프라이기가 있어요? 응? 어, 에어프라이가? 검정 색깔. 그거야, 그거. 이거야. 처음 알았네. 응? 그냥 뭐라고 생각했어? 그냥 뭐라고 생각했어? 뭐 다른 거라고 생각했어요. 말처럼. 야, 우리 밥 먹고 할까? 밥 먹으면 자? 밥 먹고 먼저. 미, 밥 먹고 신나게 밥 먹으러 가요. 점심? 밥 먹었어요? 아빠, 이게 점심이 아니거든? 우리 점심 먹지 않았나? 먹었지. 아빠, 그냥 잘 산 다음에 뭔 주에? 오, 이렇게 앉았어. 터지는 줄 알았어. 부서지면 사야지. 오, 금방. 어마마마마마마마 박상현이.